고양이가 재채기하는 이유를 알려드립니다. 첫 번째는 이물질 때문입니다. 모래나 털뭉치, 먼지 등의 이물질이 코 속으로 들어가면 재채기를 할 수 있어요. 두 번째는 외부 자극 때문입니다. 고양이는 강한 향이 나는 스프레이나 세정제 같은 외부 물질에 의해 재채기가 나올 수 있습니다. 세 번째는 알레르기 때문입니다. 꽃가루나 곰팡이, 먼지, 진드기 같은 이물질에 의한 알레르기 반응으로 재채기가 나옵니다. 네 번째는 호흡기 감염 때문입니다. 고양이가 허피바이러스나 칼리시바이러스와 같은 감염병에 걸리면 재채기를 합니다. 다섯 번째는 종양이나 기생충 때문입니다. 고양이의 코 속에 종양이 생겼거나 기생충 문제가 생기면 기침이나 재채기를 합니다. 여섯 번째는 치아 질환 때문이에요. 고양이는 치아 질환이 생기면 코에 염증과 붓기가 생겨서 재채기 증상이 나타납니다. 정보가 유익하셨다면 좋아요 부탁드립니다. 감사합니다.